నమస్తే అండి. ఆహ్, జై జనసేన, జై పవన్ కళ్యాణ్ గారు, జై ఉదయనియ. మైసెల్ఫ్ శ్యామ్ కంద. ఐయామ్ ఫ్రమ్ కాకినాడ స్మార్ట్ సిటీ అండి. ఐయామ్ వర్కింగ్ విత్ జనసేన పార్టీ సిన్స్ ఇన్సెప్షన్. సో, ఈరోజు మీ ముందుకి నేను రావడానికి ప్రధాన కారణం ఏంటంటే, ఒకసారి రోజు చాలా చూస్తున్నాం టీవీల్లో ఇది, అవి, ఇది అని. కూటమి ప్రభుత్వం వచ్చిన దగ్గర నుంచి కూడా ఎన్నో విధాలుగా జనాలకు మంచి చేసి రాష్ట్రాన్ని అభివృద్ధి దిశగా తీసుకెళ్తుంటే చూడలేని వాళ్ళు చాలా ప్రచారాలు చేస్తున్నారు. సో సర్లే ఎందుకులే మాకు మన పని మనం చేసుకెళ్ళిపోదాం కదా అని చేసుకుని వెళ్ళిపోయినా కూడా అంటే బేసిక్గా వాళ్ళు ఇచ్చే కౌంటర్లకి ఎన్కౌంటర్ ఇచ్చే టైం కూడా లేకుండా మనం కార్యక్రమాలు చేసుకుంటూ వెళ్తున్నాం. కానీ